హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రమామిని వ్లాగ్స్. ఈరోజు వ్లాగ్ ఏంటంటే దగ్గు జలుబు అలా వచ్చినప్పుడు ఒక రెసిపీ చెప్తానండి. రెసిపీ కాదు, టీ అనమాట. టీ అనే బదులు పాలు, అల్లం పాలు అనొచ్చు. అండ్ ముందుగా పాలు అయితే పెట్టేసుకొని అందులో కొంచెం చక్కెర వేసుకోవాలి, మిరియాలు దంచి వేసుకోవాలి, అల్లం. మెయిన్ ఇంగ్రీడియంట్ అయితే ఇక్కడ అల్లం అండి. అల్లం పాలకు బట్టి నేను చెప్పిన విధంగా మీరు చేస్తే అస్సలు మీకు గొంతులో నొప్పి కానీ ఏదైనా జలుబు చేసినప్పుడు గొంతు నొప్పి అవన్నీ ఉంటాయి కదా, అస్సలు ఉండవు. కొంచెం పసుపు వేసుకోండి, ఒక స్పూన్ అంతా పాలు పాలల్లో యాలకులు ఉంటే యాలకులు కూడా దంచేసుకోండి. నా దగ్గర లేవు ఆ టైంలో, నేనైతే వేయలేదు. అంతా కలిపేసుకోండి. బాగా ఉడకాలి అన్నమాట. అది ఉడికే విధానంలోనే మనకి అల్లం బాగా ఉడికిన రసం అంతా దాంట్లో పాలల్లో కలిసిపోతుంది. అల్లం రసం అంతా. షుగర్ చెప్పాను కదా, నేనైతే స్టార్టింగ్లోనే వేసాను, కానీ మీకు వీడియో కోసం అయితే చూపించాను. చూడండి ఫ్రెండ్స్, అలా బాగా మరగాలి ఆ పాలు అనేది. ఈ పాలు మనం డైలీ ఒక 1 వీక్ తీసుకున్నట్టయితే అసలు మనకి దగ్గు జలుబు అవన్నీ మన దరిదాపుల్లో కూడా ఉండవండి. హెల్దీ అన్నమాట ఈ పాలు కూడా, అల్లం పాలు. ఒకసారి ట్రై చేయండి మీరు కూడా. చాలా అంటే చాలా టేస్టీగా ఉంటుంది. పిల్లలకు కూడా తాపచ్చు. మా పిల్లలు అయితే చాలా బాగా టేస్ట్గా ఉందని, మా పాప అయితే చాలా బాగా తాగుతుంది. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. సీ యూ నెక్స్ట్ వీడియో. బాయ్.